Hi friends, good morning all of you. So today already in the video ki continuation in already problems manu oka 3 problems complete chesam. So next one, that is fourth problem. Which one of the following combination of measurements can form the sides of triangle? So manaki oka triangle form avvali ante, suppose if ABC are the sides of the triangle, so what is the condition to form to construct a triangle? Sum of the smaller sides should be greater than largest side. Okay, so ee property use chesukoni manam options dwara veltam. Okay na, so ippudu chudandi ee question lo, sorry ee option lo evi smaller sides 8 + 10, idana 8 plus 10 equal to how much? 18. It should be greater than greatest side edantha 14 kada. So andavalla first option avutundi, migatha options kuda avutunayo ledha chudandi. So ikkada smaller sides enti 4 and 5, so 4 + 5 9, it is greater than 9, no it is greater than or equal to, that is equal to 9 avutundi. Okay, kabatti adi kada. Ikkada smaller sides 9 + 1 10, greatest side 11, so 10 greater than 11 kaadu, andukani idi kuda kaadu. Next ikkada smaller sides enti 6 + 7 13, idi 15 kana ekku unda kaadu, so andavalla idi kuda kaadu. So only option is first option. Okay, so ee vidhanga meeru chesukovali. Ilanti problems anevi chaala important. Okay, three sides of triangle are 6 7 x, then the maximum integral value of x. Ippudu maximum adigadu ante confirm it is the largest side of all these sides. Okay, aa mood side lo idi largest, so sum of the smaller sides should be greater than largest side. So 6 plus 7 how much? 13. It should be greater than x, then so you have to find out the maximum integral value of x. So it is not maximum. Okay, so 13 kanna, so what is the 13 greater than x means x less than 13, antena. So x less than 13 ante 13 kanna confirm ga takku undali. Okay, so it is, sorry it is 7 kaadi, the 9 cm. 9 cm ante 6 plus 9 is how much? 15 cm. Yes, 15 greater than x or x less than 15. 15 kanna takku unna maximum value endi, adi integer avvali. So eight answer appudu avutundi, 14 is the answer. 15 kanna takku unna maximum integer, so 14 cm is the maximum integral value of x. ee type of problems anevi chala important. This is very very important. Two sides of triangle are 18 cm and 11 cm, and how many values of third side are possible where length of third side is integer? Integer ayyadattu enni values anevi untayi anta. Okay, suppose if the sides of triangle are abc, okay idi a anukundam idi b anukundam, meer find out cheyalsina third side c ani ఆల్రెడీ మనం మొన్న క్లాస్లో చెప్పుకున్నా ఏంటి, వన్ సైడ్ ఆల్వేస్ లైస్ బిట్వీన్ డిఫరెన్స్ ఆఫ్ అదర్ టూ సైడ్స్ అండ్ సమ్ ఆఫ్ అదర్ టూ సైడ్స్. ఓకే, సో అందువల్ల ఈ థర్డ్ సైడ్ అనేది ఈ రెండింటి మధ్య డిఫరెన్స్, 18 - 11 డిఫరెన్స్ ఎంత? 7, అండ్ రెండింటికి సమ్ ఎంత అవుతుంది? 18 + 11 29. అంటే థర్డ్ సైడ్ ఏ రెండింటి మధ్య ఉంటుంది? 7 కన్నా ఎక్కువ ఉంటుంది, 29 కన్నా తక్కువ ఉంటుంది. ఎస్, సో 7 కన్నా ఎక్కువ, కానీ ఇక్కడ మనకి ఏంటి ఇంటీజర్స్ అన్నాడు. 7 కన్నా ఎక్కువ అంటే ఇంటీజర్స్ ఎక్కడ నుంచి స్టార్ట్ అవుతాయి? 8 నుంచి ఇంటీజర్స్ స్టార్ట్ అవుతాయి. 29 కన్నా తక్కువ ఉన్న ఇంటీజర్ ఏంటి? 28. సో 8 9 10 11 12 అండ్ సో ఆన్ 28 వరకు ఉన్న వాల్యూస్ అన్నీ అవుతాయి. సో మొత్తం ఎన్ని వాల్యూసో మీరు ఫైండ్ అవుట్ చేయాలి. ఎన్ని వాల్యూస్ అవుతాయి? లాస్ట్ టర్మ్ మైనస్ ఫస్ట్ టర్మ్, 28 - 8 + 1 ఇస్ ద నెంబర్ ఆఫ్ టైమ్స్, అంతే కదా. సో 28 - 8 అంటే 20, 20 + 1 అంటే 21 is the number of terms or number of values possible for the third side. Okay, next one, if the measure of sides of triangle are x² - 1 cm, x² + 1 cm and 2x cm, then the triangle is, so ikkada meeku konni values ichadu sides, meer find out cheyali. Okay, so em ledhu, if x is equal to, if I take 2 cm, x వాల్యూ 2, ఏదైనా తీసుకోవచ్చు, x 2 తీసుకున్నాం, 2² - 1 ఎంత? 2² అంటే 4, 4 - 1 3, x² + 1 ఎంత? 2² + 1 5, x 2 కాబట్టి 2 × 2 4, 3 4 5 ఈజ్ నథింగ్ రైట్, ట్రిప్లెట్. ట్రిప్లెట్ అంటే ఇట్ షుడ్ బి రైట్ యాంగిల్ ట్రయాంగిల్. ఎస్,
సో ఆన్సర్ ఈజ్ రైట్ యాంగిల్ ట్రయాంగిల్ అంతే. ఓకే సో ఆ విధంగా మీరు ఏ వాల్యూస్ అయినా వేసుకుని చేసేవచ్చు. ఓకే నెక్స్ట్ వన్, ద సైడ్స్ ఆఫ్ ట్రయాంగిల్ ఆర్ ఇన్ ద రేషియో 4:5:6 అండ్ యూ హ్యావ్ టు ఫైండ్ అవుట్ ద టైప్ ఆఫ్ ట్రయాంగిల్. ఓకే సో ఆప్షన్స్ ఎలా ఉన్నాయి చూడండి, ఎక్యూట్, అబ్ట్యూస్, రైట్ ట్రయాంగిల్ అండ్ కెనాట్ బి డిటర్మైన్. సో రైట్ ట్రయాంగిల్ అయితే కాదు, ఎందుకు మనకి 4, 5, 6 అనేది ట్రిప్లెట్ నేను చెప్పలే కదా, సో అందువల్ల అది కాదు. అయితే ఎక్యూట్ అవ్వాలి, అబ్ట్యూస్ అవ్వాలి. కెనాట్ బి డిటర్మైన్డ్ ఎందుకు ఇచ్చాయంటే అసలు ఫస్ట్ ట్రయాంగిల్ ఫామ్ అవుతుందా లేదా చూసుకోవాలి. ఓకే సో ఇక్కడ స్మాలర్ సైడ్స్ ఏంటి, 4 and 5 అంతేనా. సో సమ్ ఆఫ్ ది స్మాలర్ సైడ్ 4 + 5 = 9, ఇట్ ఈస్ గ్రేటర్ దెన్ గ్రేటెస్ట్ సైడ్, 6 కన్నా ఎక్కువ కదా, సో ట్రయాంగిల్ అయితే ఫామ్ అవుతుంది. సో అది ఎక్యూటా అబ్ట్యూస్ అనేది మనం ఎలా చెప్తామంటే, నేను మీకు ఆల్రెడీ నిన్న కొన్ని కండిషన్స్ చెప్పాను, సీ స్క్వేర్ గ్రేటర్ దాన్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్, సి స్క్వేర్ లెస్ దాన్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ అండ్ సి స్క్వేర్ ఈక్వల్ టు ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. ఓకే వెనెవర్ సమ్ ఆఫ్ ది సారీ స్క్వేర్ ఆఫ్ ది గ్రేటెస్ట్ సైడ్ ఈస్ గ్రేటర్ దాన్ సమ్ ఆఫ్ ది స్క్వేర్స్ ఆఫ్ ది స్మాలర్ సైడ్ దెన్ ఇట్ ఈస్ అబ్ట్యూస్ ట్రయాంగిల్. ఇఫ్ ఇట్ ఈస్ లెస్ దాన్ ఎక్యూట్, ఇఫ్ ఇట్ ఈస్ ఈక్వల్ దెన్ ఇట్ ఈస్ అ రైట్ ట్రయాంగిల్. ఓకే సో ఇక్కడ గ్రేటెస్ట్ సైడ్ ఎంత, 6² = 36. ఓకే నెక్స్ట్ స్మాలర్ సైడ్ స్క్వేర్స్, 4² = 16 + 5² = 25, 25 + 16 = 41. సో ఈ రెండింటి మధ్య రిలేషన్ ఏంటి, లెస్ దెన్ ఎక్కడుంది, ఇక్కడుంది. సో ఇట్ ఈస్ ఎక్యూట్ ట్రయాంగిల్. సో ఆన్సర్ ఈస్ ఫస్ట్ ఆప్షన్. ఓకే అండ్ సిమిలర్లీ ఇఫ్ ఐ టేక్ నెక్స్ట్ వన్, నెక్స్ట్ క్వశ్చన్ సేమ్ ఇంతే ఇలాగే ఉంది, రేషియో మార్చాను చూడండి. ద రేషియో ఈజ్ 7:24:30, 7:24:30, దెన్ వాట్ ఈస్ ద టైప్ ఆఫ్ ట్రయాంగిల్. ఇక్కడ స్మాలర్ సైడ్స్ ఏంటి, 7, 24, 7² + 24² 7² అంటే 49, 24² అంటే 24² 336 అంతేనా. ఎస్ 336. సో 9 + 6 = 15, 385. 30² మీన్స్ 900. ఓకే ఓ సారీ 526 12 ఎస్ ఓకే 30² = 900. సో ఈ రెండింటి మధ్య రిలేషన్ ఏంటి, 900 ఈజ్ గ్రేటర్ దెన్, దట్ ఈస్ వేర్ ఆఫ్ ది లార్జెస్ట్ సైడ్ ఈజ్ గ్రేటర్, సో ఇట్ ఈస్ అబ్ట్యూస్ ట్రయాంగిల్. ఓకే సారీ మైండ్ ఎక్కడ ఉంది, క్యాలిక్యులేషన్స్ అని పోయింది. ఓకే సో ఎప్పుడైనా మీకు ఒక టైప్ ఆఫ్ ట్రయాంగిల్ అది ఎక్యూటా, అబ్ట్యూజా, రైట్ యాంగిలా, లేకపోతే అసలు ట్రయాంగిల్ ఫామ్ అవుతుందా లేదా అని చేసేటప్పుడు, అసలు ట్రయాంగిల్ ఫామ్ అవుతుందా లేదని చెప్పినప్పుడు ఓన్లీ మీరు సమ్ ఆఫ్ ది సైడ్స్ మాత్రమే చూసుకుంటారు. ఓకే అది ఎక్యూటా, అబ్ట్యూజా, రైట్ యాంగిల్ అని అడిగినప్పుడు మాత్రం ఈ 3 properties యూజ్ చేస్తారు. ఓకేనా సో కానీ అన్నీ చేయక్కర్లేదు, ఏదైతే గ్రేటెస్ట్ సైడ్ ఉందో దాని స్క్వేర్ చూస్తారు, దాని స్క్వేర్ దేంతో కంపేర్ చేస్తాడు, మిగతా రెండు సైడ్స్ సమ్ చేసిన స్క్వేర్ వస్తే ఎంత వస్తుందో ఆ రెండింటి మధ్యన రిలేషన్ బట్టి మీరు ఎక్యూటా, అబ్ట్యూజా అనేది చెప్తారు. ఓకేనా సో ఈ విధంగా మీరు ఎక్యూట్ అబ్ట్యూజ్ అనేది చెప్పచ్చు. నౌ 10th క్వశ్చన్, ఇన్ ట్రయాంగిల్ ఏబీసీ ఏబీ ప్లస్ బీసీ ఈక్వల్ టు 22 సెంటీమీటర్స్, ఇఫ్ పి ఈజ్ ఎ పాయింట్ ఆన్ ఏసీ అండ్ ఇఫ్ ఏసీ ఈజ్ 1.2 సెంటీమీటర్స్ దెన్ ఫైండ్ ద స్మాలెస్ట్ ఇంటీజర్ వాల్యూ ఆఫ్ బి. దీస్ టైప్ ఆఫ్ ప్రాబ్లమ్స్ ఆర్ వెరీ ఇంపార్టెంట్ ఫర్ ఎస్ఎస్సీ టైప్ టూకి ఇలాంటివి ఇక్వేస్తారు, డిఈఓలో కూడా అడగచ్చు. ఓకే గ్రూప్ వన్కి ఈ రేంజ్ రాదు. ఓకే కానీ ఇది పెద్ద ట్రిక్కీ క్వశ్చన్ ఏం కాదు. ఓకే చిన్న ప్రాపర్టీస్ కనుక మీరు కరెక్ట్గా యూజ్ చేస్తే వచ్చేస్తుంది. ఓకే ఫర్ సపోజ్ ఇట్ ఈస్ ఎ ట్రయాంగిల్ ఏబీసీ, ఓకే ద సైడ్స్ ఆర్ ఇట్ ఈస్ ఏ అండ్ ఇట్ ఈస్ బి అండ్ ఇట్ ఈస్ సి. ఇట్ ఈస్ గివెన్ దట్ ఏబీ ప్లస్ బీసీ, ఏబీ ప్లస్ బీసీ ఈజ్ హౌ మచ్, 22 సెంటీమీటర్స్. ఏబీ ప్లస్ బీసీ అంటే ఏంటి, సి ప్లస్ ఏ అని ఇచ్చాడు 22. ఇట్ ఈస్ గివెన్ అండ్ నెక్స్ట్ బి ఈజ్ ఏ పాయింట్ ఆన్ ఏసీ. సపోజ్ ఎక్కడో పాయింట్ తీసుకోండి, ఏదైనా పర్లేదు. ఓకే ఇఫ్ ఐ జాయిన్ దిస్ యూ హ్యావ్ టు ఫైండ్ అవుట్ ది స్మాలెస్ట్ వాల్యూ ఆఫ్ బీబీ దట్ షుడ్ బి ఇంటీజర్ వాల్యూ. ఓకే సపోజ్ ఇది ఎక్స్ అనుకోండి, ఇది వై అనుకోండి, అంటే ఏపీ లెంత్ ఎక్స్, సిపి లెంత్ వై, బీపీ లెంత్ జెడ్ అనుకోండి. జెడ్ వాల్యూ మీరు ఫైండ్ అవుట్ చేయాలి, జెడ్ యొక్క ఇంటీజర్ వాల్యూ.
ఓకే. సో ఏసీ ఎంత ఇచ్చాడు? 12. ఓకే, ఏసీ 12 అంటే ఎక్స్ ప్లస్ వై ఎంత ఇచ్చాడు? 12 సెంటీమీటర్స్ ఇచ్చాడు. ఓకే, సో యూ హ్యావ్ టు ఫైండ్ అవుట్ ది మినిమం వాల్యూ ఆఫ్ జిఐ. ఓకే, ఇప్పుడు ట్రయాంగిల్ ఏబీపీ చూడండి. ట్రయాంగిల్ ఏబీపీలో నాకు జెడ్ వాల్యూ చెప్పండి. నేను ఆల్రెడీ చెప్పాను, ఒక ట్రయాంగిల్లో ఒక సైడ్ వాల్యూ అనేది దేని దేని మధ్యలో ఉంటుంది? మిగతా టూ సైడ్స్ డిఫరెన్స్ మధ్యలోని, మిగతా టూ సైడ్స్ యొక్క సమ్, అంతేనా? సో ఇక్కడ ఈ రెండింటి మధ్య డిఫరెన్స్ ఏంటి? సి మైనస్ ఎక్స్ లెస్ దాన్ అండ్ సి ప్లస్ ఎక్స్, ఆ రెండు డిఫరెన్స్లోని, ఆ రెండింటి సమ్లోని ఉంటుంది, అంతేనా? ఓకే, నెక్స్ట్ ఇక్కడ చూడు. ఈ ట్రయాంగిల్ బీపీసీ తీసుకుంటే ఈ ట్రయాంగిల్లో ఈ సైడ్ జెడ్ అనే సైడ్ అనేది దేని దేని మధ్య ఉంటుంది? జెడ్ లైస్ బిట్వీన్ డిఫరెన్స్ ఆఫ్ దీస్ టూ సైడ్స్, దట్ ఈస్ ఏ మైనస్ వై అండ్ సమ్ ఆఫ్ దీస్ టూ సైడ్స్ ఏ ప్లస్ వై, అంతేనా? సో ఈ ఈక్వేషన్ రెండు యాడ్ చేయండి, ఏమొస్తుంది? సి ప్లస్ ఏ మైనస్ ఎక్స్ మైనస్ వై, సో మైనస్ టేక్ ఏ కామన్, మైనస్ ఆఫ్ ఎక్స్ ప్లస్ వై లెస్ దాన్ జెడ్ లెస్ దాన్, ఈ రెండు యాడ్ చేస్తే వస్తుంది సి ప్లస్ ఏ ప్లస్ ఎక్స్ ప్లస్ వై, అంతేనా? ఓకే, వాట్ ఈస్ ద వాల్యూ ఆఫ్ సి ప్లస్ ఏ? 22 మైనస్ 12, 22 మైనస్ 12 అంటే 10, గ్రేటర్ దాన్ సారీ లెస్ దాన్ జెడ్ లెస్ దాన్ సి ప్లస్ ఏ ప్లస్ ఎక్స్ ప్లస్ వై అంటే 22 ప్లస్ 12 34. అంటే జెడ్ వాల్యూ దేని దేని మధ్యలో ఉంటుంది? 10 కన్నా ఎక్కువ. ఓకే సారీ, ఇది 2z, జెడ్ ప్లస్ జెడ్ ఏమవుతుంది? 2z, ఇది 2z కాబట్టి మళ్ళీ 2తో డివైడ్ చేయండి అన్ని సైడ్ల, సో 2 1z, 2 5z, 2 1z, 2 17z, సో 5 లెస్ దాన్ జెడ్ లెస్ దాన్ 17, సో జెడ్ వాల్యూ లైస్ బిట్వీన్ 5 to 17. 5 కన్నా ఎక్కువ ఉంటుంది, 17 కన్నా తక్కువ ఉంటుంది. సో ఇక్కడ మీకు అడిగింది ఏంటి? స్మాలెస్ట్ ఇంటీజర్ అన్నాడు. స్మాలెస్ట్ వాల్యూ ఆఫ్ బీపీ అంటే 5 కన్నా పెద్ద వాల్యూ ఇక్కడ ఏమొస్తుంది? 6. సో అందువల్ల ఆన్సర్ 6 అవుతుంది. సపోజ్ యాడ్ ఫైండ్ ద గ్రేటెస్ట్ ఇంటీజర్ వాల్యూ ఆఫ్ బీపీ అంటే 17 కన్నా తక్కువ ఉన్న పెద్ద ఇంటీజర్ ఏదైతే ఉందో అది ఆన్సర్ ఏమవుతుంది? 16 అవుతుంది. సో ఇక్కడ మనకి స్మాలెస్ట్ ఇంటీజర్ అడిగాడు కాబట్టి ఆన్సర్ ఏమవుతుంది? 6 సెంటీమీటర్స్ ఈజ్ ద కరెక్ట్ ఆన్సర్. ఓకే, ఇట్ ఈస్ అనదర్ ఇంపార్టెంట్ వన్, 11th వన్. ఇన్ అడ్జసెంట్ ఫిగర్ పిఐ ఈక్వల్ టు 3 సెంటీమీటర్స్, పిబి ఈక్వల్ టు 4 సెంటీమీటర్స్, పిసి ఈక్వల్ టు 5 సెంటీమీటర్స్, దెన్ ఫైండ్ ద మ్యాక్సిమమ్ ఇంటిగ్రల్ వాల్యూ ఆఫ్ పెరీమీటర్ ఆఫ్ ట్రయాంగిల్ ఏబిసి. నేను ఆల్రెడీ మనం చెప్తున్నాం, ఇఫ్ పి ఈజ్ ఎనీ పాయింట్ ఇన్సైడ్ ద ట్రయాంగిల్ అండ్ పిఏ ఈజ్ ఎక్స్, పిబి ఈజ్ వై అండ్ పిసి ఈజ్ జెడ్, దెన్ పెరీమీటర్ ఆఫ్ ట్రయాంగిల్ ఏబిసి ఈజ్ లెస్ దాన్ 2 times ఆఫ్ ఎక్స్ ప్లస్ వై ప్లస్ జెడ్. So here x, y, z are given as 3, 4, 5, so 2 into 3 plus 4 plus 5 12. yes, p less than how much? 24 kanna takku untundi. yes, ide em adigadu? Maximum integral value. So 24 kanna takku unna highest integer enta? 23. So answer is 23 centimeters. This type of problems, maximum integral value, minimum integral values anevi chaala chaala important questions. Okay, సో ఈ ప్రాబ్లమ్స్ అనేవి కొంచెం జాగ్రత్తగా ప్రాక్టీస్ చేయండి. నెక్స్ట్ వన్, నెక్స్ట్ 4 ప్రాబ్లమ్స్ ఆర్ సేమ్ మోడల్. ఓకే, సో ఇన్ దట్ ఫస్ట్ వన్, 12th వన్, దట్ ఈస్ నెంబర్ ఆఫ్ స్కాలిన్ ట్రయాంగిల్స్ విత్ ఇంటిగ్రల్ సైడ్స్ దట్ కెన్ బి మేడ్ విత్ పెరీమీటర్ ఆఫ్ 23 సెంటీమీటర్స్. నేను ఆల్రెడీ నిన్న మనం ఫార్ములాస్ చెప్పుకున్నాం. ఓకే, టోటల్ ట్రయాంగిల్స్ వెన్ పి ఈజ్ ఈవెన్, పి స్క్వేర్ బై 48, వెన్ పి ఈజ్ ఆడ్, పి మైనస్ 3 హోల్ స్క్వేర్ బై 48, పి ప్లస్ 3 హోల్ స్క్వేర్ 48, ఇవన్నీ మనం చాలా చెప్పుకున్నాం. ఎస్, సో ఇక్కడ మన క్వశ్చన్ ఏంటంటే నెంబర్ ఆఫ్ స్కాలిన్ ట్రయాంగిల్స్, స్కాలిన్ ట్రయాంగిల్స్ ఫామ్ చేయాలి. ఓకే, పెరీమీటర్ ఎంత ఇచ్చాడు? పి ఈజ్ గివెన్ యాజ్ 23, సో ఇట్ ఈజ్ ఈవెన్ ఆర్ ఆడ్? ఆడ్ నెంబర్. సో ఆడ్ నెంబర్ అయినప్పుడు నెంబర్ ఆఫ్ స్కాలిన్ ట్రయాంగిల్స్ ఎంత? పి మైనస్ 3 హోల్ స్క్వేర్ బై 48. సో 23 మైనస్ 3 20 స్క్వేర్, దట్ ఈస్ 20 ఇంటూ 20 బై 48. 4 5s are 4 12s are 4 3s are 4 5s. సో అది 25/3. సో అంటే 8.33 అప్రాక్సిమేట్లీ అంటే మనకి ఎన్ని ట్రయాంగిల్స్ ఫామ్ అవుతాయి? 8 ట్రయాంగిల్స్ ఫామ్ అవుతాయి. ఓకే, సో ఆన్సర్ ఈస్ 8. సో మీకు డైరెక్ట్గా ఆ ఫార్ములాస్ కనుక గుర్తుంటే ఈ క్వశ్చన్స్ అన్నీ చేయొచ్చు. ఓకే, నెక్స్ట్ వన్ సేమ్ ఇలాగే ఉంటుంది, కొంచెం నేను వాల్యూస్ మార్చుతాను చూడండి. క్వశ్చన్ ఈజ్ నెంబర్ ఆఫ్ స్కాలిన్ అండ్ ఈక్విలేటరల్ ట్రయాంగిల్స్, నెంబర్ ఆఫ్ స్కాలిన్ అండ్ ఈక్విలేటరల్ ట్రయాంగిల్స్ విత్ ఇంటిగ్రల్ సైడ్స్ దట్ కెన్ బి మేడ్ విత్ పెరీమీటర్
of 86 centimeters. 86 centimeters. Options are 134, next 110, 165 and 133. Okay, and you have to find out scalene plus equilateral triangle. First scalene triangles form chain. Number of scalene triangles here, P is even. P even and proportion formula in P minus 6 whole square by 48. So 86 minus 6 and 80 into 80, that is 80 square by 48. Okay, 4 12s are 420s. 4 3s are 420s. So 400 by 3 means it is 133.333. So number of scalene triangles are how much? 133. Next, equilateral triangles. Ikkada manaki integer avvali, equilateral triangle avvali. So equilateral triangle avvali ante anni sides equal ga undali. Ante 86 kabatti total by 3 chesthe enta ostundo adi meeku each side yokka length avutundi. Antena ee moodu equal kabatti. Kaani 86 by 3 meeku integer vachindi ankonde కన్ఫామ్ గా ఒక ట్రయాంగిల్ ఫామ్ అవుతుంది అంతే కదా. ఇది కనుక ఇంటీజర్ రాకపోతే మనకి నెంబర్ ఆఫ్ ట్రయాంగిల్స్ ఫామ్ అవుతాయి, ఈక్విలేటరల్ ట్రయాంగిల్స్ ఫామ్ అవ్వవు. సో నెంబర్ ఆఫ్ స్కాలీన్ ప్లస్ ఈక్విలేటరల్ ట్రయాంగిల్స్ ఇస్ ఈక్వల్ టు నెంబర్ ఆఫ్ స్కాలీన్ ట్రయాంగిల్స్ ఓన్లీ. ఎందుకు ఇక్కడ ఈక్విలేటరల్ ట్రయాంగిల్స్ విత్ ఇంటీజర్ సైడ్స్ ఫామ్ అవ్వట్లేదు కాబట్టి. సో ఆన్సర్ ఈజ్ హౌ మచ్? 133, దట్ ఈస్ ద లాస్ట్ ఆప్షన్. ఓకే, సో ఎప్పుడైనా స్కాలీన్ ఈక్విలేటరల్ ట్రయాంగిల్స్ అడిగాడు అనుకోండి, ఏం లేదు, స్కాలీన్ ట్రయాంగిల్స్ ఫైండ్అవుట్ చేస్తారు. ఈక్విలేటరల్ ట్రయాంగిల్ ఫైండ్అవుట్ చేయాలంటే నార్మల్గా ఒకటే ఈక్విలేటరల్ ట్రయాంగిల్ ఫామ్ అవుతుంది మీకు ఆ పెరిమీటర్, అంతే కదా. అది కూడా ఫామ్ అయితే ఒకటవుతుంది, లేకపోతే లేదు. అవ్వాలి అంటే కన్ఫామ్గా మీకు ఇచ్చిన పెరిమీటర్ని 3తో డివైడ్ చేసినప్పుడు ఇంటీజర్ వస్తే ఒక ట్రయాంగిల్ ఫామ్ అవుతుంది, ఇంటీజర్ రాకపోతే మీకు ఈక్విలేటరల్ ట్రయాంగిల్స్ ఫామ్ అవ్వవు. ఓకే, నెక్స్ట్ వన్ సేమ్ మోడలే. నెక్స్ట్ 14th క్వశ్చన్, నెంబర్ ఆఫ్ ఐసోస్లెస్ ట్రయాంగిల్స్, ఐసోస్లెస్ ట్రయాంగిల్స్ విత్ ఇంటిగ్రల్ సైడ్స్, ఐసోస్లెస్ ట్రయాంగిల్స్ విత్ ఇంటిగ్రల్ సైడ్స్ దట్ కెన్ బి మేడ్ విత్ ద పెరిమీటర్ ఆఫ్ 48 సెంటీమీటర్స్. ఓకే, ద ఆప్షన్స్ ఆర్ 15, 11, 12 అండ్ 14. సో మీకు ఐసోస్లెస్ ట్రయాంగిల్స్ రావాలి, అంతేనా? నేను ఆల్రెడీ మీకు టోటల్ ట్రయాంగిల్స్ ఫార్ములా చెప్పాను, స్కాలీన్ ట్రయాంగిల్స్ ఫార్ములా చెప్పాను. సో టోటల్ మైనస్ స్కాలీన్ చేస్తే ఏమొస్తాయి మీకు? ఈక్విలేటరల్ ట్రయాంగిల్స్ ప్లస్ ఐసోస్లెస్ ట్రయాంగిల్స్ వస్తాయి, అంతేనా? సో ఈక్విలేటరల్ ట్రయాంగిల్ కూడా బై మైనస్ చేస్తాం అనుకోండి, మీకు ఐసోస్లెస్ ట్రయాంగిల్స్ వచ్చేస్తాయి, అంతేనా? ఫస్ట్ టోటల్ ట్రయాంగిల్స్ ఫార్మ్ చేయండి. టోటల్ ట్రయాంగిల్స్ ఫార్ములా ఏంటి? హియర్ పి ఈస్ ఈవెన్. పి ఈవెన్ అనే ఫార్ములా ఏంటి? పి స్క్వేర్ బై 48. సో 48 స్క్వేర్ బై 48 అంటే 48, ఈజ్ ఆర్ ద నెంబర్ ఆఫ్ టోటల్ ట్రయాంగిల్స్. ఓకే, నెక్స్ట్ స్కాలీన్ ట్రయాంగిల్స్ ఫార్ములా ఏంటి? స్కాలీన్ ట్రయాంగిల్స్, స్కాలీన్ ట్రయాంగిల్స్ హియర్ పి ఈజ్ ఈవెన్. సో పి మైనస్ సిక్స్, ఎస్ పి మైనస్ సిక్స్ హోల్ స్క్వేర్ బై 48. ఓకే, 48 మైనస్ సిక్స్ అంటే 42 ఇంటూ 42 బై 48. సో ఏమొస్తుంది? 6 7 6 8, ఎస్. నెక్స్ట్ 2 4 221, నూట 47/4 అంటే ఎంత వస్తుంది? 4 3 12, 27 అంటే 4 6 24. సో ఇట్ ఈస్ ఈక్వల్ టు హౌ మచ్? 36 ట్రయాంగిల్స్ ఆర్ స్కాలీన్ ట్రయాంగిల్స్. ఓకే, నెక్స్ట్, సో 48లో 36 తీసేస్తే ఎంత? 12. 12 ట్రయాంగిల్స్ ఏంటి మీకు? ఈక్విలేటరల్ ట్రయాంగిల్స్ ప్లస్ ఐసోస్లెస్ ట్రయాంగిల్స్. ఫస్ట్ ఈక్విలేటరల్ ట్రయాంగిల్స్ అనేవి మీకు ఫామ్ అవుతాయో లేదో చూడండి. సో 48 కదా, సో 48 బై 3 ఎంత? 3 1 3 16, అనేది ఇంటీజర్ వచ్చింది కదా. సో కన్ఫామ్గా ఒక ఈక్విలేటరల్ ట్రయాంగిల్ ఫామ్ అవుతుంది. ఆ ఒక ఈక్విలేటరల్ ట్రయాంగిల్ కూడా ఇటు పంపించారు అనుకోండి, 12 - 1, మీకు ఐసోస్లెస్ ట్రయాంగిల్స్ వచ్చేది. సో 12 - 1 అంటే 11. సో ఆన్సర్ ఈజ్ సెకండ్ ఆప్షన్. ఓకే, సో మీకు ఆ ఫార్ములా గుర్తుంటేనే సరిపోతుంది, ఈవెన్ అయినప్పుడు ఏంటి ఫార్ములా, ఆడ్ ఉన్నప్పుడు ఏంటి ఫార్ములా. తర్వాత ఆడు ఈక్విలేటరల్ ట్రయాంగిల్స్ అడుగుతున్నాడా, ఐసోస్లెస్ ట్రయాంగిల్స్ అడుగుతున్నాడా, స్కాలీన్ ట్రయాంగిల్స్ అడుగుతున్నాడా, టోటల్ ట్రయాంగిల్స్ అడుగుతున్నాడా అనేది మీరు చూసుకోవాలి. ఓకే, సో దీస్ ఆర్ సమ్ ఆఫ్ ద ఇంపార్టెంట్ ప్రాబ్లమ్స్. ఓకే, సో నెక్స్ట్ మిగతా కొన్ని ప్రాబ్లమ్స్ నెక్స్ట్ వీడియోలో చేద్దాం. ఓకే, థ్యాంక్ యూ అండ్ ప్రిపేర్ వెల్, ఆల్ ద బెస్ట్, జై హింద్.